말씀은 마태복음 22장 36절에서 38절까지의 말씀이 今 되겠습니다. 晩の御言葉はマタイの22章の36から38を見ていきたいと思います。 성생님이여 율법 중에 어느 계명이 크니까? 先生、律法の中で大切な戒めはどれですか？ 예수께서 가라사대 내 마음을 다하고 목숨을 다하고 뜻을 다하여 주 너의 하나님을 사랑하라 하셨으니 そこでイエスは彼に言われた。心を尽くし、思いを尽くし、知力を尽くしてあなたの神である主を愛せよ。 이것이 크고 첫째 되는 계명이요. これが大切な第一の戒めです。 아멘. アメン。 우리 하나님의 백성들에게 크리스찬들에게 하나님을 사랑하는 것 이상으로 중요한 것은 없을 것입니다. 私たちクリスチャンにとって神様の民にとって神様を愛すること以上に重要なことはありません。 첫 번째 필수 조건이 하나님을 사랑하는 것에 못 달려 있어요. この第一番目の必ず満たさなければならない条件は神様を愛することなんです。 근데 우리 크리스천들이 가지고 있는 실질적인 이 의문점은 뭐냐면 어떻게 하나님을 이렇게 사랑할 수 있는가예요. でもクリスチャンが大きな疑問として持っているのはどのようにしてこうやって神様を愛することができるのか。 내가 온 마음으로 하나님을 어떻게 사랑할 수 있지? 心を尽くしてどうやって神様を愛せばよいのか。 온 뜻을 다하여서 하나님을 어떻게 사랑해야지 적용이 되는 거지? そして思いを尽くして神様を愛するどのように適応すればいいのか。 목숨을 다해서 하나님을 사랑하는 것을 어떻게 표현해야 되지라는 그런 과제들이 우리가 있어요. そ 그죠? して知力を尽くして神様を愛することをどうやって表現すればよいのかという課題が残っています。 그래서 우리 크리스천들에게는 중요한 것은 뭐냐면 하나님의 명령이 있으면 하나님의 말씀으로 그 명령을 풀어야 돼요. 私たちクリスチャンにとって重要なことは神様の命令があるときに神様の御言葉を持ってこの命令を解釈していかなくてはなりません。 아멘. アメン。 그래서 우리 크리스천은 항상 성경을 읽고 있어야 돼요. ですから私たちクリスチャンはいつも聖書を読まなくてはなりません。 나에게 명하시는 많은 일들이 있는데 이것을 내가 하는 것이 아니라 성경적인 의미에서 풀어서 행해야 돼요. 私たちに多くのこの戒め命令があるんですけどもこれを自分がやるのではなくて聖書の意味を私たちがしっかり理解してそれで行っていかなくてはならないんです。 전 지금까지 테레비나 집회를 가면 정말 눈물을 흘리면서 하나님 사랑합니다 사랑합니다 했던 많은 분들을 본 적이 있어요. 私は今までもそのテレビを通してでもそしてある大きな集会に行っても本当に涙を流しながら神様を愛していますという人たくさん見てきました。 정말 열정적으로 하나님을 위해서 섬기겠습니다 섬기겠습니다 하는 분들도 많이 봤어요. そして情熱を持って神様主に仕えます主に仕えますという人もたくさん見てきました。 그런데 시간이 지나고 그들을 찾아봤을 때 다 어디 갔는지 모르겠어요. でも時間が経って今見てみるとどこにいるのか分かりません。 그 열정적인 그 감정의 호소가 다 어디로 가는 그 사랑은 다 어디로 가는지 모르겠어요. その感情的なその情熱的なそれはどこに行ってしまったのか。 그 뜨거운 열정으로 하나님을 섬기고자 하는 그 마음은 있었는데 다른 동의, 다른 어떤 의도를 가지고 하나님을 섬기는 사람들을 많이 봤어요. その熱い 바뀌어진다라는 거예요, 그 마음이. 熱い心で神様に仕えます神様愛しますとは言ってる人たくさん見たんですけどもその心の動機というのは不純だったりそしてまた変わっていってしまうんですね。 그래서 우리는 하나님이 우리가 하나님을 사랑해야 된다라는 그 명령을 성경을 통하여서 바르게 알고 행해야 된다라는 것입니다. だから私たちは私たちが神様を愛さなくてはならないということを聖書を通して正しく認識してこれを行わなくてはなりません。 아멘. アメン。 제가 이 토요일 7시간의 기도를 매주마다 하면서 배운 것이 저에게 유익이 된 것이 무엇이냐면 제 개인적인 경우에 私はこの毎週土曜日の7時間の祈りを通して私が個人的にこの益となっているもの個人的な話です。 저는 그 7시간의 기도를 통하여서 마리아의 자세를 배우게 됐어요. 私はこの7時間の祈りを通してマリアの姿勢を学ぶことができました。 예수님 앞에 나아가서 단순히 들으려고 하는 그 자세를 배우게 돼요. それはイエス様の御前に出て行ってただ本当に主から聞こうとするその姿勢を学んだんです。 처음에는 제가 열심히 기도를 했어요. 最初は私が一生懸命祈ったんですね。神様。 근데 저 같은 경우는 그게 아니라는 것을 알게 됩니다. でも途中で私はそれがずっと一方的なものではないということを悟りました。 단순히 하나님 앞에 나아가서 무릎 꿇고 나에게 하실 말씀, 그 방식을 알고 배우는 것이 그 기도의 자리예요. その祈りの場で主の御前にひざまずいて謙遜に主が語られることに耳を傾けるということもそこで必要なことだったんです。
여러분이 성경의 인물들을 보면 예수님께서 칭찬하시는 많은 인물들이 있잖아요. 皆さんが聖書を見るとイエス様が褒めてくださるその多くの人物が出てくるんですね。 근데 되게 애매모호할 때가 있잖아요. 왜 이 사람을 칭찬했을까? でもちょっとその理由が曖昧な時があります。なんでこの人は褒められたのか。 그런데 예수님께서 칭찬하시는 사람들을 보면은 예수님께서 먼저 그렇게 삶을 사셨다는 것을 우리가 볼 수가 있어요. でもイエス様が褒められる人を見るとイエス様がまずその人たちにですね模範を見せる生き方をされたという姿を見ることができます。 예수님도 마리아처럼 사역이 시작하기 전에 먼저 광야로 나아가서 하나님의 음성을 들으러 나아가요. イエス様もマリアの姿勢のように働きを始められる前にまずその荒野のとに行ってですね神様の御言葉を聞くところから始めます。 하나님의 아들이심에도 불구하고 먼저 스스로 나아가서 들으려고 나아가는 거예요. 그 神 자리에. 様の御子であるにもかかわらずまず主の御前に行って聞こうとするんですね。 그래서 사단의 위협, 사단의 유혹이 뭐예요? サタンの策略誘惑とは何でしょうか。 아버지의 뜻에서 벗어나는 일을 스스로 선택하도록 유혹을 해요. それは父の御心からこの離れていく選択をするように誘惑するんです。 그러나 예수님은 40일을 통해서 아버지의 뜻을 분명하게 캐치를 합니다. しかしイエス様は40日を通して父の御心を完璧にキャッチします。 그래서 스스로를 위해서가 아니라 아버지의 뜻에서 벗어나는 것은 다 쳐내는 거예요. そして自らのためではなくて父の御心のためでないものは全部追い払ったんです。 이렇게 하나님의 아들이신 예수님이라 할지라도 하나님 아버지께 나가서 그 음성을 들었더라면 우리는 얼마나 더 열심히 아버지를 알아야 되는가, 하나님을 알아야 되는가. このように神様の御子イエス様がまず先に神様の御声に聞き従ったならば私たちはなおさらさらにですね主の御前に進み出ていかなくてはならないと思います。 아멘. アメン。 그래서 저는 제 과거를 바라보면서 또 우리 크리스찬들의 이 분위기라든지 이런 현상들을 바라보면서 느끼는 게 뭐냐면 한 답답함이 뭐냐면 その私も以前の自分の姿そして現在の多くのクリスチャンたちを見ていて本当にもどかしいなと思うことは何かというと 하나님이 주시는 생각이 뭐냐면 폭주족들이라는 거예요. 폭주족들. その神様が現代のクリスチャンに向かって私に思いを与えてくださったのが暴走族だということだったんですね。 아무런 질서도 아무런 순서도 없는 폭주족들이에요. 자기 마음대로 막 달려가는 거예요. 何の秩序もない何の順序もない自分のやりたいがままに走っていく暴走する暴走族です。 여러분 이치센 도로에서 폭주족 지나가면 엄청 시끄럽고 냄새나고 막 소리 지르고 발광을 하잖아요. 皆さんも暴走族通ってるの聞いたことあると思うんですね。もう本当にうるさくってもうこう煙も臭くってっていうのがあります。 그러니까 하나님께서 내게 뭘 원하시는지도 중요하지가 않아요. 들을 생각이 없어요. ですからそういう暴走をしている人は神様が何を求めておられるのか私に何をしてほしいのかということは重要じゃないんですね。聞こうともしません。 그리고 만약에 내가 뭘 해야 되는지 안다 할지라도 어떤 방식으로 해야 되는가, 어떤 마음의 태도로 해야 되는가, 이것 또한 다 말씀해 주시는데 그것을 들을 생각이 없어요. そしてもし神様からの御心を悟ったとしてもどういう方法でこれを成就されたいのかそして私を通して神様の方法も知らせてくださるんですけどもこれも聞こうとしません。 폭주족처럼 아 주님이 내게 이런 마음을 주신 것 같아라는 그런 스스로 받아들였다라는 것처럼 얘기를 해요. 暴走族のように主は私にこのように示されたこのような思いをくださった実際に与えてないのに自分でそのように感じたりもします。 이렇게 하게 하신 것 같아라고 본인 생각과 열정 속에서 나오는 것들을 붙잡는 거예요. そして自分の心がこう思うままに向くままにですね自分が情熱を持っていることをあたかも主がくださったように言ってそれをつかむことがあります。 우리의 기도라는 것은 광야로 나아가야 돼요. 침묵으로 나아가야 돼요. でも私たちの祈りというのはこの荒野に向かっていかなくてはならないんです。 내가 막 열정이 있고 막 생각이 많고 이런 것이 아니라 침묵 속에서 하나님의 음성을 들으려고 나아가야 돼요. 自分が情熱で燃えていてそこで進んでいくのではなくて沈黙の中で荒野の中で主の御声を聞こうとしなくてはなりません。 가장 기본적인 것은 하나님을 알려고 하는 그 자세에서부터 시작됩니다. それは最も基本的なものは神様を知ろうとするこの姿勢から始まるんです。 호세아서 6장 3절은 이런 말씀이 있습니다. 너무 중요한 지금 오늘 우리에게 필요한 말씀인 것 같아요. この今日の私たちにとっても重要な御言葉だと思います。ホセアの6章の3節 그러므로 우리가 여호와를 알자 힘써 여호와를 알자 그의 나오심은 새벽 빛같이 일정하니 비와 같이 땅을 적시는 늦은 비와 같이 우리에게 임하시리라 하리라.
私たちは知ろう。主を知ることを切に追い求めよう。主は暁の光のように確かに現れ、大雨のように私たちのところに来、後の雨のように地を潤される。 아멘. 야고보서를 보시면 우리가 지혜가 부족할 때 우리가 구하면 꾸짖지 아니하시고 주신다라고 하셨습니다. ヤコブ書を見ると私たちに知恵が足りないときに私たちを責めることなく咎めることなく与えてくださると書いてあるんですね。 우리는 다른 것을 하기 전에 하나님을 아는 것에 먼저 포커스를 맞추고 달려가길 바랍니다. 私たちは他のものを忙しくする前に神様を知ることにここに焦点を当てていきたいと思います。 그러면 여러분의 삶 속에 100배 이상의 열매들이 일어나게 될 것이에요. そしたら皆さんの人生の中でも100倍以上の実を結ぶことができます。 아멘. アメン。 자, 그럼 우리가 돌아가서 하나님을 전인적으로 사랑해야 된다라고 했는데 어떻게 이렇게 사랑을 해야 되는가? 神様を全人的に愛さなくてはならない。じゃあどのように愛せばいいのか。 예수님께서 이 말씀을 인용하신 말씀이 바로 신명기 6장 5절이에요. このイエス様がこの御言葉を引用されたのが新明記の6章の5節なんです。 자, 그 말씀을 볼게요. 見てみます。 너는 마음을 다하고 성품을 다하고 힘을 다하여 내 하나님 여호와를 사랑하라. 心を尽くし、精神を尽くし、力を尽くしてあなたの神主を愛しなさい。 자, 어떻게 사랑해야 되는가의 설명이 바로 6절에서 9절까지 나옵니다. でどのように愛せばよいのかという説明が6節から9節に出てきます。 오늘날 내가 내게 명하는 이 말씀을 너는 마음에 새기고 私が今日あなたに命じるこれらの言葉をあなたの心に刻みなさい。 내 자녀에게 부지런히 가르치며 집에 앉았을 때든지 길에 행할 때든지 누워있을 때든지 일어날 때든지 이 말씀을 강론할 것이며 これをあなたの子供たちによく教え込みなさい。あなたが家に座っている時も、道を歩く時も、寝る時も、起きる時もこれを唱えなさい。 너는 또 그것을 내 손목에 매어 기호를 삼으며 내 미간에 붙여 표를 삼고 これを印としてあなたの手に結びつけ、記章として額の上に置きなさい。 또 너희 집에 무선줄과 바깥문에 기록할지니라. これをあなたの家の門中と門に書き記しなさい。アメン。アメン。 여기를 보시면 하나님을 전인적으로 사랑하는 것은 하나님의 말씀을 내 마음에 새기는 것이에요. ここに書いてあるように神様を全人的に愛するということは神様の御言葉を私の心に刻むことなんです。 이것이 하나님을 사랑하는 성경적인 표현이에요. これが神様を愛するという聖書的な表現なんですね。 자, 그럼 신약 성경은 다를까요? 전혀 그렇지 じゃ 않습니다. あ新約聖書は何と書いてあるんでしょうか。 요한복음 14장 21절은요. ヨハネ14章11節 나의 계명을 가지고 지키는 자라야 나를 사랑하는 자니 나를 사랑하는 자는 내 아버지께 사랑을 받을 것이요 나도 그를 사랑하여 그에게 나를 나타내리라. 私の戒めを保ち、それを守る人は私を愛する人です。私を愛する人は私の父に愛され、私もその人を愛し、私自身を彼に表します。 자, 그럼 반대는요. 14장 24절은요. その24節が反対が書いてあります。 나를 사랑하지 아니하는 자는 내 말을 지키지 아니하나니 너희의 듣는 말을 내 말이 아니요 나를 보내신 아버지의 말씀이니라. 私を愛さない人は私の言葉を守りません。あなた方が聞いている言葉は私のものではなく、私を使わした父の言葉なのです。 아멘. アメン。 이것이 전인적으로 하나님을 사랑하는 성경적인 풀입니다. これが全人的に神様を愛するという聖書的な方法であります。 근데 제가 지금 이 설교를 하는 것은 이것을 가르쳐 드리려고 설교를 하는 것은 아니에요. 여러분 다 알고 계시잖아요. でも私が今日メッセージを語っているのはこれを皆さんに伝えたいからじゃないんですね。皆さん知ってると思います。すでに。 우리는 이 사실에 대해서 알고 있는데 왜 말씀을 지키지 못하는가가 더 큰 숙제예요. 그죠? 私たちにとってもっと大きい宿題は私たちは今聞いたことを全部知ってると思うんですけども、じゃあどうして御言葉を守れないのか、これが大きい課題なんです。 우리는 알면서 왜 그렇게 살지 못할까가 더 큰 숙제예요. 私たちにとってもっと大きい課題は知っていながらなぜこのように生きることができないのか。 전인적으로 하나님을 사랑하고 싶고 말씀을 마음에 새기고 싶고 순종하고 싶은데 全人的に神様を愛したい、心にこの神様の御言葉を刻みたい、そして主に従順したいのに 이것이 내게 왜 큰 짐처럼 느껴질까? 왜 부담스러울까? 이게 사실이잖아요. なぜこれが私にとっては大きな
重荷のように感じられて負担に思うのか、これは事実なんです。 그래서 하나님께서는 설교자들을 세우시는 것 같아요. 그 그러니까 필요한 부분에 대해서 얘기를 하기 위해서. 神様はこの必要な部分に対して教えるためにこのメッセンジャーを立てていると私は信じています。 저는 이 말씀을 어떻게 풀어야 될까, 어떻게 전달해야 될까, 어떻게 커뮤니케이션이 될 수 있을까라고 기도하면서 말씀을 묵상할 때 私はメッセージを伝えるときにもどのようにこの御言葉を解釈できるようにするか、どのように伝えようか、どうやってコミュニケーションするかということを祈りながら準備しています。 아까도 말씀 본 것처럼 내가 너에게 명하는 이 말씀을 너는 마음에 새기고라는 말씀이 아주 무겁게 저에게 오더라고요. その御言葉を 마음에 祈っているときにもです 새겨라. ね、私の教えをあなたの心に刻みなさい、刻みなさい、刻みなさい、これがとっても重くやってきました。 우리가 하나님의 말씀을 지켜야 된다, 순종해야 된다, 배워야 된다, 들어야 된다, 읽어야 된다라고 들었을 때 우리의 반사 반응은 이러죠 보통. 私たちが神様の御言葉を聞かなくてはならない、守り行わなくてはならない、従順しなくてはならないって聞くと反射的に出るその反応ってこうなんです。 너무나 힘들어하고 따분해하면서 표정이 もう疲れたな、できるかなと思うん 네 です、 하나님 듣겠습니다. はい、神様聞いてみます。 정말 소극적으로 네 읽겠습니다. 消極的にはい読みます。 내 마음에 채워보겠습니다 라는 우리의 태도들이 있어요. 자연적인 태도들이 御 있어요. 言葉で心を満たしてみますというこの自然に現れる心の態度があるんです。 그러면서 주님이 말씀하시는 것은 무엇이냐면 이런 태도로는 절대로 전인적인 사랑을 할 수 없다라는 し 것이에요. かし主が言われることは、このような消極的な態度では決して全人的な愛をすることはできないと言われました。 소극적으로 말씀을 무조건 그냥 집어넣으려고 하는 그 자세로는 절대로 하나님을 스스로 자원하는 마음속에서 사랑할 수가 없어요. 消極的に御言葉をただ詰め込めばいいやという思いからは、私たちは決して全人的に神様を愛することができません。 누가 예로 보여줬냐면 바로 이스라엘 1세대들 광야에서 다 쓰러져 버린 이들을 생각나게 하십니다. でその後にどういう例えを見せてくださったかというと、イスラエルの一世代のみんな荒野で滅びてしまったその場面を思い起こしてくださいました。 하나님이 그 백성들에게 모세를 통해서 이 말씀을 지켜라라고 할 때 다들 아멘 큰 소리로 하잖아요. 반응이 얼마나 좋아요. 神様がモーセを通してイスラエルの民にですね、この主の御言葉を守り行いなさいと言った時に、民はアーメンって言ってすごいいい反応を示した 다 んです。 지키겠습니다. 큰 소리로 하잖아요. 大きな声で守りますって言ったんですね。 근데 그 속마음은 어땠을까요? でも心の動機、心はどうだったでしょうか。 아주 소극적이었고요. とても消極的でした。 하나님의 말씀을 짐으로 여기고 있었어요. そして神様の御言葉を重荷として捉えていたんです。 그래서 기회만 찾으면 그 말씀을 어떻게든 안 지키려고 막 도망다니는 게 바로 이스라엘 1세대들이었어요. だからどうにかしてこの御言葉を行わなくても良い機会を狙って逃げていたのがこのイスラエルの民の一世代の人たちだったんです。 이제 중요한 포인트가 되겠는데요. でこれから重要なポイントになります。 우리가 전인적으로 하나님을 사랑하기 위해서는 私たちが全人的に神様を愛するためには 하나님을 향한 또 말씀에 대한 우리의 태도가 먼저 변화줘야 돼요. 神様に対する、そして御言葉に対する私たちの心の態度がまず変えられなくてはなりません。 아멘. アメン。 시편 119편 103절은 이런 말씀이 있어요. 이런 마음으로 변화되어 줘야 됩니다. 詩編119編の 103편. 103編にはこう書いてあります。 주의 말씀이 마치 내게 어찌 그리 단지요 내 입에 꿀보다 더하니이다. あなたの御言葉は私の上顎になんと甘いことでしょう。蜜よりも私の口に甘いのです。 아멘. アメン。 왜 같은 말씀이 어떤 사람들에게는 짐이 되고 어떤 사람들에게는 꿀과 같이 단 말씀이 될까요? なぜ同じ御言葉がある人にとっては重荷としてなって、そしてまたある人には蜜よりも甘いものになるのか。 우리가 가지고 있는 하나님에 대한 말씀에 대한 가치관이 우리의 태도를 바로 반영하게 되어 있습니다. 私たちが御言葉に対して、そして神様に対して持っている価値観がこの心の態度によってこれが変わってくるんです。 하나님께서 여러분의 마음에 말씀을 새기라라고 하시는 것은 그 중요성, 그 가치를 알라라는 거예요. 神様が主の御言葉をあなたの心に刻めと言われたのは、その重要性、その価値を悟りなさいと言われていることなんです。 왜냐하면 진짜 사람이 가장 사랑하는 것은 어디에 숨기는 줄 알아요? 마음에 숨겨요. なぜなら人は最も愛するものをどこに隠すのか、心に隠すんですね。 절대로 빼앗기지 않도록 내 마음에 새기게 되어 있어요. 자원하는 마음 속에서. 決して奪われないために自分から心の中に隠そうとします。
마태복음 6장 21절은 이런 말씀이 있죠. マタイの6章の21節 너의 보물이 있는 그곳에는 너의 마음도 있느니라. あなたの宝のあるところにあなたの心もあるからです。 하나님께서 원하시는 우리의 마음가짐은 하나님이 얼마나 귀하신가를 네가 알고 마음에 숨기라라는 거예요. 神様 빼앗기지 が 않도록. 私たちに求めておられるこの心構えというのは、神様がどれほど尊い方であるかを悟って、それをあなたの心に隠しなさい、心に刻みなさいということなんです。 저는 이 하나님의 마음이 전달될 때 저는 바로 그때 고백을 했어요. 私は神様のその心が伝わった時に、私はすぐに告白しました。 주님 제게 있는 모든 것을 다 가져가시더라도 내 마음에 새겨 있는 이 하나님의 약속의 말씀만은 내가 지키겠습니다. 主よ、主が私が持っているすべてのものを持っていかれたとしても、私の心の中にある主の御言葉だけは私は守り行います。 저에게 이 말씀은 온 천하보다 귀합니다라는 고백을 할 때 아주 좋아하시는 거예요. 私は主の御言葉が、私はこのすべての天地よりも宝物ですと言ったときに、主は本当に喜ばれます。 여러분이 하나님에 대한 태도가 먼저 그 가치관이 먼저 변화되게 될 때 전인적인 사랑을 할 수가 있게 돼요. 皆さんが神様に対するその態度、その価値観が変えられたときに、本当に全人的に愛することができるようになります。 여러분 잘 아시는 주 예수보다도 귀한 것은 없네 찬송가의 작곡가가 있는데요. 皆さんも有名な賛美歌でキリストには変えられませんという賛美歌があるんですね。 조지 목사님이 캐나다에서 태어나셔서 아주 경건한 목회자 가정에서 태어나셨습니다. そのカナダで生まれたジョージ牧師先生が、その牧会者の家庭で生まれたその敬虔な方でした。 성악가로서도 아주 재능이 있었고요. 작곡가로서도 아주 재능이 있었어요. 声楽の人としても、そしてまた作曲家としても本当に才能あふれる方だったんで 그래서 す。 막 수많은 곳에서 스카우트를 막 받아요. 세상적인 그런 곳에서. で、世的なところでもたくさんのスカウトを受けたんですね。 그리고 그가 잠시 세상 성공과 유명세에 빠져 있었을 때 そして彼がその一時的に世の中の成功に心を奪われていた時に、 누구나 부러워할 만한 그런 삶을 살고 있었지만 본인 안에는 공허함이 있었어요. 誰もが羨ましがるようなそういう生活をしていたんですけども、その先生の心の中には虚しさがあったんです。 그런데 그런 공허함 속에서 오랜만에 성경을 읽기 시작했습니다. でもその虚しさの中で久しぶりに聖書を開いてみました。 근데 어렸을 때 그가 경험하였던 그 기쁨과 감격이 성경을 읽을 때 막 돌아오는 거예요. そして幼い頃に聞いた、その時に体験した感激と喜びが聖書を読むたびに戻ってきたんです。 그리고 그는 결단을 해요. 그때 그 자리에서 その時彼はその場で決断しました。 나는 내가 찾았던 보물을 다시 발견했습니다. 私が探していた宝をもう一度見つけました。 이제부터 하나님만을 위해 살겠습니다라고 これから 고백을 해요. は 거기서. 主だけのために生きていきますという告白をしたんですね。 근데 사단이 얼마나 영약하냐면 바로 전화가 옵니다. でも本当にその直後にですね、電話がかかってきたんです。 아, 출연료를 몇 배로 줄 테니까 우리랑 같이 일하자. 出演料をもう何倍増すから私たちと共に働いてください。 바로 그 자리에서 거절하고 탄생한 곡이 바로 주 예수보다도 귀한 것은 없네라는 찬양이에요. そしてその場でそれを断って、その場で誕生した曲がキリストには変えられませんという名曲なんです。アメン。アメン。 그 비결이 무엇이었을까요? その秘訣が何だったでしょうか。 하나님의 말씀을 막 꾸역꾸역 집어넣어서 된 것이었을까요? それは神様の御言葉を無理やり詰め込んだからできたことでしょうか。 하나님이라는 그 분의 가치를 아는 자들은 돌아가게 되어 있어요. 神様のその方の価値を知っている人は立ち返るようになっています。 요즘 현대 크리스찬들이 진리의 말씀을 매주마다 듣고 배우고 공부하면서도 왜 그 삶이 변화되지 않을까요? 現代のクリスチャンたちは毎週主の御言葉を聞いて、そして教わって訓練とかも受けているのに、なぜその人生は変わらないのか。 암송까지 하고 暗唱もする。 마음에 하나님의 말씀을 자꾸 집어넣어요. 집어넣어. そして神様の御言葉を詰め込んでいます。 근데 정작 나는 변화되지 않아. 인생이 변화되지 않아. 삶이 행동이 변화되지 않아. 自分自身は変わらない、自分の生活は変わらない、人生は変わらない。 그 답은 의외로 단순해요. でもその答えは結構簡単なんです。 우리는 하나님이 정말 어떠신 분인지 그 분의 가치를 잘 이해하지 못하고 있는 것이에요. それは私たちが神様がどういうお方であるのか、その方の価値を
あまり理解できていないというところなんですね。 그 약속의 말씀을 내가 가지고 있다라는 것이 얼마나 존귀한 것인가를 이해하지 못한다라는 そ 거예요. の約束の御言葉を私が持っているということ自体がどれほど尊いことであるかを理解していません。 제가 이 80년대죠. 뭐 오래되지도 않았어요. 80年代のことだと思います。 저희 아버지가 이제 전도사님이실 때 아주 시골에서 이 목회를 하셨어요. 私の父 가평 が 옛날에 伝 가평 道師だった時に田舎の方で牧会をしていたんです。 거기에는 뭐 아무것도 없어요. 논이에요, 다 그냥. もうそこには何もありません。本当に何もない田舎で 성경도 す。 보편적으로 막 보급되지도 않았고요. そしてその時 뭐 は 돈이 없으니까 そ 다들. のみんなお金もない時代ですから聖書がない持ってる人が少なかったんです、 그리고 ね。 그곳에서는 많은 분들이 글도 배운 적이 없는 분들이 많았어요. そしてその 할머님들이 허리가 田舎 다 の 굽으신 분들. 方ですからこう腰の曲がったおばあちゃんたちはもう字とか読み書きもできない方が多かったんです。 그런데 그분들의 삶을 지금 제가 보게 되면은 でもその方たちの生き方を今私が振り返ってみると 마치 성경을 다 외우고 다 이해하는 듯이 사는 삶을 살았을 것을 봤어요. その方たちの生き方はもうまさに聖書を全部こう熟読してそれを頭の中に入ってそのまま生きているように生きていたんです。 너무나 하나님의 뜻을 잘 알고 경건한 삶을 살려고 애를 쓰고 성숙하며 本当に神様の御心をしっかりと悟ってそして成熟したクリスチャンとして그리고 영향력을 끼치는 크리스찬으로서 そしてこの影響力を及ぼすクリスチャンとして 뭐가 다를까요? 生きていたんですね。何が違うでしょうか。 마음의 태도예요. それは心の態度なんです。 시편 119편 124절에서 125절을 보시면 詩編119編の124から見ていくと 주의 인자하신 대로 주의 종에게 행하사 주의 율례로 내게 가르치소서. あなたの恵みによってあなたのしもべをあしらってください。私にあなたの掟を教えてください。 나는 주의 종이오니 깨닫게 하사 주의 증거를 알게 하소서. 私はあなたのしもべです。私に悟りを授けてください。 127절 127 그러므로 내가 주의 계명을 금 곧 정금보다 더 사랑하나이다. それゆえ私は金よりも純金よりもあなたの仰せを愛します。 이분들은 하나님의 말씀이 정금보다도 귀한 것으로 받았다라는 거예요. この方々は神様の御言葉を純金よりも尊いものとして受け取っていたんです。 그 마음의 태도가 하나님의 사람으로서 합당한 삶을 살게 하고 그 삶을 변화시키는 거예요. その心の態度がクリスチャンとしてふさわしい生き方をするようにその人生が変えられていったんです。 오늘날처럼 설교가 막 유머가 있어야 되고 今日のように聖書このメッセージにですねユーモアがあって 어떤 원어적인 의미를 가르쳐야 되고 言語から引っ張り出してきたその本当の意味を教えた 어떤 り 영적인 의미를 풀어줘야 되고 입만 벌리고 있어요. 그냥 주세요. 소스테 벌리고 この 있어요. 何か素晴らしい霊的なものをですね解き明かさなくてはならない。もうみんなただ口を開いてあーってやって待ってるんです。 그런데 그분들은 그렇게 기다리지 않았어요. 본인들이 왔어요. でもこの方たちはそのように口を開けて待っているのではなくて自分たちが足を向けてきたんですね。 그분들 중에는 몇 시간을 산과 밭을 건너서 오시는 분들이 많았어요. 그때 당시에는. 뭐 교통이 없으니까 논밭인데 다. 交通手段というのがなかったので自分の足で何時間かけて山を登って渡ってその集まるところに来ていたおばあちゃんたちが多かったんです。 그리고 이런 벤치 의자도 없었어요. 땅바닥에 앉았어요. 그때 당시는. このように皆さんが座っているよう 차디찬 なベンチとか椅子もなくてただ地面にこう冷たいところに座っていたんです。 근데 그분들이 설교자가 전하는 그 메시지를 듣는 그들의 얼굴, 그들의 눈을 보면은 그 어느 사람보다도 초롱초롱하고 그것을 막 마음으로 막 다 받아들이는 거예요. でもメッセンジャーがその語っているメッセージを聞いているこの方々のその態度はですねもう何よりも尊いものを今受けていると言って目が輝いているんです。 그렇게 현란한 설교가 아니어도 다 아멘으로 받아들이는 거예요. 귀한 것으로 받아들이는 も 거예요. うそんなに何か特別なメッセージではなかったとしてもみんな尊いものとしてアーメンと言って受け取ります。 아멘. アーメン。 그 마음의 태도에서 다 비롯된다라는 거예요. その心の態度で全てが変わってくるんです。
여러분 전인적으로 하나님을 사랑하기 위해서는 하나님의 가치를 먼저 바르게 알아야 되고 皆さんこの全人的に神様を愛するためにはまず神様の価値を正しく知らなくてはなりません。 하나님의 말씀과 약속이 얼마나 귀한 것인가를 감사와 기쁨으로 그때에 받을 수가 있어요. そして神様の約束がどれほど尊いものであるか、それを悟った時に受け取ることができます。 아멘. アメン。 여러분들 중에서도 저도 이런 하나님의 말씀의 가치를 아는 사람이 되고 싶어요라는 그런 마음들이 있으실 거예요. 皆さんの中でも私も神様のこの御言葉の価値を知る人になりたいですという方もいらっしゃると思います。 근데 그 비밀이 뭡니까? 뭘 해야 됩니까? でも秘訣は何ですか？どうすればよいですかと。 예레미야서 7장 23절을 보시면 이런 말씀이 있는데 저한테는 되게 큰 도움이 エ 되더라고요. レミヤの7章の23節にはこういう御言葉があります。 오직 내가 이것으로 그들에게 명하여 이르기를 너희는 내 목소리를 들으라. 그리하면 나는 너희 하나님이 되겠고 너희는 내 백성이 되리라. 너희는 나의 명한 모든 길로 행하라. 그리하면 복을 받으리라. ただ次のことを彼らに命じて言った。私の声に聞き従え。そうすれば私はあなた方の神となり、あなた方は私の民となる。あなた方を幸せにするために私が命じるすべての道を歩め。 아멘. アメン。 여기서 우리가 집중해야 될 기록은 복이 아니에요. ここで皆さん注目してほしいところは幸せというところではありません。 그리하면 나는 너희 하나님이 되겠고라는 이 부분이에요. そうすれば私はあなた方の神となりという部分なんです。 여러분 중에는 원래 하나님은 나의 하나님이신데 뭐가 특별하죠?라고. 皆さんもしかしたら思うかもしれません。もともと神様は私の神様なのに、そうすればってどういう意味かなと思うかもしれません。 여러분 이걸 하나 아셔야 되는데 でもこれは一つ知らなくてはならないことが、 우리가 예수님을 믿으면 다 신분적으로는 자녀가 되고 백성이 돼요. 私たちがイエス様を信じると、私たちのこのアイデンティティの部分では神様の民、神様の子供となります。 제가 지금 신분이라는 것을 강조하고 있다는 것을 기억해 주시길 바랍니다. 私が今このアイデンティティといったところを皆さん覚えておいてください。 그러나 또 하나 성경을 통해 여러분이 알아야 될 것이 있어요. しかしもう一つ聖書を通して皆さんが知ってほしいということがあるんですね。 탕자 이야기 여러분 잘 아시죠? この放蕩息子の話ありますね。 탕자가 아버지를 떠나서 고생하다가 거의 죽기 전까지 되어서 회개해서 아버지 집으로 돌아와요. 放蕩息子が父の家を離れて苦労して、そしてもうほぼ死ぬ直前になって父の元に悔い改めて帰ってきました。 탕자가 아버지의 집을 떠날 때 아들의 신분을 떼고 집을 나갔나요? 아니에요. 放蕩息子が父の家を離れた時に子としてのこの身分を置いてから出ましたか？そうではなかったんです。 탕자는 아버지의 집을 떠났어도 고생하고 있을 때도 여전히 신분은 아버지의 아들이었어요. 放蕩息子は父の家を離れて苦労していた時にも彼のアイデンティティは父の子だったんですね。 제가 지금 뭘 말씀드리려고 하는지 여러분 이해가 되십니까 지금? 皆さん今私が何を伝えようとしているかちょっとキャッチできますか？ 신분으로 봤을 때는 여전히 아들 딸이지만 아버지의 집을 떠날 때 このアイデンティティの部分では神様の娘、息子ではあるけれどもいまだに、でもその父の家を離れた時に 아버지로부터 오는 수많은 공급과 보호와 채움을 전혀 누리지 못했다는 사실이에요. 이게 중요한 거예요. 父の家を離れた時には父の守り、備え、そして祝福、良いもの全部享受することができなかった。ここが重要なんです。 아멘. アメン。 마찬가지로 우리 크리스찬이 하나님의 매일매일의 공급하심과 채우심과 보호하심을 갖기를 원한다라면 同じように私たちクリスチャンが毎日のように父からの守り、そして備え、また満たしというのを求めているならば、 신분이 아니라 아버지의 집에 내가 거해야 돼요. それはアイデンティティの部分ではなくて、父の家に私がとどまらなくてはなりません。 하나님의 말씀에 순종해야지 하나님의 도우심이 있어요. 보호하심이 있어요. 神様の御言葉に従順したときに神様からの守り、そして助けがあるんです。アメン。 내 목소리를 들으라 그리하면 나는 너희 하나님이 되겠고라는 그 말씀이 바로 그거예요. 私の声に聞き従いなさい。そうすれば私はあなた方の神となりというのはそういう意味なんです。 신분의 관계를 말하는 것이 아니라 하나님의 온전하신 보호를 말씀을 지킬 때 얻게 되는 것이에요. これはアイデンティティの部分を言っているのではなくて、神様の御言葉を守ったときに完全な守りがあるということを今伝えているんです。
アメン。 여러분 수십 년 신앙생활 했지만 여전히 뛰어넘지 못하는 영역들이 있습니까? 皆さん10年以上数十年この信仰生活をしていてもいまだに乗り越えられない何かありますか？ 구하여도 얻지 못했던 응답들이 있습니까? そして求めても求めても得られなかった答えっていうのはありますか？ 끊지 못하는 죄의 굴레에서 이제는 벗어나고 싶으십니까? そして断ち切れなかったこの罪の誘惑から抜け出したいと願っていますか？ 그럼 여러분이 해야 될 것이 딱 하나예요. そしたら皆さんがやるべきことは一つあります。 아버지 집으로 돌아가야 돼요. それは父の家に戻ることです。 여러분 혼자 나가서는 여러분이 아무것도 할 수가 없어요. 이겨낼 수 없어요. 皆さんが父の家を離れて一人で生きていく時には皆さんは何にもすることができないし一人では絶対に勝つことができません。 우리는 하나님의 보호하심과 도우심이 없이는 우리는 아무것도 할 수 없어요. 우리는 탕자예요. 私たちは神様の守りと助けなしでは何もすることができない放蕩息子なんです。 하나님의 말씀으로 즉각 순종할 때 아버지 집으로 돌아가는 것이에요. 神様の御言葉に私たちが即座に従順するときこれが父の家に戻ることになります。 이제 말씀을 마치겠는데요. 하나님께서 저에게 좀 전달해 주시기를 원했던 것은 내용 중에 하나는 뭐냐면 この、メッセージをそろそろ終えたいと思いますけども神様が私に伝えられたことその内容の一つとして 하나님이 기뻐하지 아니하시는 하나가 있는데 神様が喜ばれないものが一つあると 여러분과 하나님 사이에서 회개했다, 괜찮다라고 생각하는 부분들이 많이 있을 거예요. 皆さんの中でも皆さんと神様の関係の中でもうすでに悔い改めたもう大丈夫だ和解したというところがあると思います。 나와 하나님과의 관계는 괜찮아, 난 자유해, 나는 말씀을 지키고 있어라는 생각을 가질지 모르겠어요. 私と神様の関係はもう大丈夫私は今御言葉を守っているしもうそれはもう悔い改めたから大丈夫と 근데 그 십계명을 보시면 하나님에 대한 것과 이웃에 대한 것이 있어요. でも実会を見ると神様に対するものと隣人に対するものがあるんですね。 이웃에 대해 해결하지 않는 많은 것들이 있어요, 여러분. 皆さん隣人に対して解決できていない多くのことはあると思います。 그럼 하나님 아버지의 집에 보호하심을 얻을 수가 없어요. そうなると神様父の家での守り助けというのは得ることができません。 여러분 형제 자매와 가족 중에 누군가에게 트러블이 있다 빨리 해결하셔야 돼요. 皆さんが周りの兄弟姉妹あるいは家族の中で何かトラブルがあった早く解決してください。 그 사람에게 죄를 고하셔야 돼요. 용서를 구해야 돼요. 그래야 풀려요. それは本当に直接その人に許しを求めるそしてごめんなさいと謝るときにそうしたときに解決される問題もあります。 이게 풀리지 않으면 지속적으로 귀신이 그곳으로 들어와요, 여러분. 皆さんこれが解決でき 해결되지 ない 않았어요. 하나님과 해결됐다 할지라도. これが解決できなかったら悪魔は持続的にそこを攻撃して入ってこれるのでいくら皆さんが神様の御前で悔い改めた解決したと言っても決して解決できていません。 그런 이게 열려 있는 틈들이 엄청 많다라는 거예요. 그것은 하나님 다 알고 계시기 때문에. それを神様が示されたのはこの世に開かれている隙間があまりにも多すぎるということを示されたんです。 우리는 시편 91편 1절 2절을 보시길 바래요. 詩編の91編の1節2節 이것이 하나님의 임재 안으로 들어갈 때 얻게 되는 것들이에요. これが神様の臨在の中に入っていくときに得られるものなんです。 지존자의 은밀한 곳에 거하는 자는 전능하신 자의 그늘 안에 거하리도다. 意図高き方の隠れ場に住む者は全能者の影に宿る。 내가 여호와를 가리켜 말하기를 저는 나의 피난처요 나의 요새요 나의 의뢰하는 하나님이라 하리니. 私は主に申し上げよう。我が酒どころ、我が砦、私の信頼する我が神と。 아멘. アメン。 여러분의 하나님은 지존자예요. 皆さんの神様は意図高き方です。 전능하신 분이에요. 全能なる神様です。 여러분 얼마나 이게 감동이 됩니까? 皆さんこれを悟るときにどれほど感動しますか？ 미국의 군대가 우리를 뭐라고 할까요? 보호해 준다라고 해도 얼마나 기분이 좋겠어요, 그죠? そのアメリカの軍隊が私たちを守ってくれるって言っただけでもみんな心がワクワクすると思います。 근데 만물의 하나님이 여러분을 보호하시고 지키신다라면 얼마나 마음이 막 흥분이 됩니다. でも万軍の主が皆さんを守る、皆さんを助けるって言ったらどれほど心が興奮するでしょうか。 아멘. アメン。 근데 이 약속을 얻기 위해서는 아까도 말씀드렸던 것처럼 14절, 15절을 보셔야 돼요. でもこの約束を得るためには先ほど話したように14節15節を見なくてはなりません。 하나님이 가라사대 저가 나를 사랑한즉
내가 저를 건지리라. 저가 내 이름을 안즉 내가 저를 높이리라. 彼が私を愛しているから私は彼を助け出そう。彼が私の名を知っているから私は彼を高く上げよう。 저가 내게 간구하리니 내가 응답하리라. 저희 환난 때에 내가 저와 함께하여 저를 건지고 영화롭게 하리라. 彼が私を呼び求めれば私は彼に答えよう。私は苦しみの時に彼と共にいて彼を救い彼に誉れを与えよう。 아멘. アメン。 아까 보셨잖아요. 저가 나를 사랑한즉 이게 조건이에요. さっき書いてありましたね。彼が私を愛しているからこれが条件なんです。 아멘. アメン。 하나님의 말씀을 내가 지키고 행할 때 이런 놀라운 일들이 우리의 삶에 일어나게 됩니다. 神様の御言葉を私たちが守り行うときにこのような素晴らしいことが私たちの人生に適用されます。 하나님의 말씀에 대해서 수동적으로 억지로 나아가지 마세요. ですから神様の御言葉に対してこの受動的に無理やり仕方なく出ていかないでください。 하나님에 대한 가치를 먼저 알게 해달라고 구하길 바랍니다. まず神様の価値を私に知らせてくださいと求めてください。 하나님이 얼마나 위대하신 분인가 보여주세요, 알게 해주세요, 깨닫게 해주세요를 먼저 구하길 바랍니다. 神様がどれほど偉大なお方であるかを見せてください、悟らせてくださいということをまず求めてください。 정말 하나님이 어떠신 분인가 알게 되면 우리는 전인적으로가 아니라 모든 것을 다해서 하나님을 사랑할 수 있게 됩니다. 本当に神様がどういうお方であるかということを心から悟るときに私たちは全人的にそして全てを捧げて主を愛することができるようになります。 그렇게 하나님을 사랑하고 하나님의 사랑을 받는 저와 여러분 되시기를 축복합니다. 神様を愛してそして神様の愛を受ける皆さんと私になるように主の皆で祝福いたします。 우리 같이 アメン。お祈りし 기도하시겠습니다. ます。